నమస్కారం, నా పేరు శ్రీకాంత్. మీరు చేస్తున్నారు వికీ ఇన్ తెలుగు. సో డే ఫ్రాన్స్ ఇది చూసుకోవచ్చు. ఇది వచ్చేసరికి మనకి హెయిర్ డ్రైయర్. నేను దీన్ని ఫ్లిప్కార్ట్లో పర్చేస్ చేశాను. సో గాయస్, ఒక వెరీ ఇంపార్టెంట్ థింగ్, ప్యాకేజింగ్ చూసుకోండి. నాకు జస్ట్ ఇదే విధంగా నాకైతే వాడు డెలివరీ చేశారు. సో ఈజీగా లోపల ఏముందో ఐటమ్ అనేది మనకి ఖచ్చితంగా ట్రాన్స్పరెంట్ అయిపోయింది. సో మనకి పైన ఎటువంటి అట్టపెట్టి కానీ లేదా కవర్ కానీ ఏం పంపలేదు. అలా చేసి ఉంటే చాలా బాగుండేది. సో ఎందుకంటే యాక్చువల్లీ యొక్క మనం వస్తువు ఆర్డర్ పెట్టినప్పుడు ఆ ప్రొడక్ట్ అనేది మనకి ఎక్కడి నుంచో వస్తూ ఉంటుంది. సో మన దగ్గరికి వచ్చే లోపల దాన్ని మనకి మిస్యూజ్ చేయడానికి చాలా ఛాన్సెస్ ఎక్కువ ఉంటుంది. డెలివరీ బాయ్స్ చేయొచ్చు, లేదంటే మనకి డెలివరీ స్టేషన్స్ ఉంటాయి కదా, హబ్స్. సో వాళ్ళు కూడా ఈజీగా, ఎందుకంటే ఆ పంపడం ద్వారా ప్రొడక్ట్ అంటే తెలిసిపోతుంది. సో అదే కానీ పైన మనకి కవర్ కానీ అట్టపెట్టి కానీ ఉండుంటే లోపల మనకి ఏ ఐటమ్ వస్తుంది ఎవరికి తెలియదు. సో అప్పుడు కొద్దిగా బాగుంటుంది సెక్యూరిటీ వైజ్ చూసుకుంటే. బట్ ఇలా డైరెక్ట్గా ప్రొడక్ట్ అనేది ఎక్స్పోజ్ అయిపోయింది. సో మీకు చూపిద్దామని నేనైతే షూట్ చేస్తాను. యాక్చువల్గా ఇది నేను అన్బాక్సింగ్లో నేను చేద్దాం అనుకోలేదు ఈ యొక్క హెయిర్ డ్రైయర్ని. కాకపోతే ఫ్లిప్కార్ట్ ప్యాకేజింగ్ నాకు నచ్చగా మీకు కూడా ఈ విషయం చెప్దామని చేశాను. గమనించండి, మీరు కానీ ఏదైనా మొబైల్ ఫోన్ కానివ్వండి, లేదా కాస్ట్లీ గ్యాడ్జెట్స్ కానీ ఐటమ్స్ కానీ మీరు ఫ్లిప్కార్ట్లో కానీ లేదా ఏ ఆన్లైన్ షాపింగ్లో అయినా పర్చేస్ చేసినప్పుడు మీకు డైరెక్ట్గా వస్తువు అనేది ప్రొడక్ట్ అనేది ఈ విధంగా రీచ్ అయితే సో మీరు తీసుకోవద్దు. ఇది నేను జస్ట్ 200 రూపీస్ పే చేశాను. దీన్ని ఒరిజినల్ కాస్ట్ వచ్చేసరికి నియర్లీ 800 రూపీస్. బట్ నేనైతే ఫ్లిప్కార్ట్ సూపర్ కాయిన్స్ యూజ్ చేసి జస్ట్ 200కి పర్చేస్ చేశాను. సో అందుకనే నేను దీన్ని యాక్సెప్ట్ చేశాను. అదే కానీ నేను నిజంగా మనీ మొత్తం పే చేసి ఉండి నాకు ఇలాగే పంపితే ఖచ్చితంగా రిజెక్ట్ చేసామని చెప్పాను కదా. మిస్యూజ్ చేయొచ్చు మధ్యలో డెలివరీ బాయ్స్ కానీ డెలివరీ హబ్స్ కానీ. సో ఎనీ హ్యావ్ దీన్ని ఒకసారి అన్బాక్సింగ్ చేద్దాం. సో లోపల ఐటమ్స్ చూద్దాం. సో ఫ్రెండ్స్, నాకు తెలిసి ఇది ప్యాకేజింగ్ అయితే చాలా వర్స్ట్గా ఉంది. సో నేను ఆన్లైన్లో చాలా పర్చేస్ చేశాను, కాకపోతే ఇటువంటి ప్యాకేజింగ్ అయితే ఇదే ఫస్ట్ టైం. సో మనకి ఎక్కడైనా సరే ప్రొడక్ట్ అనేది ఎక్స్పోజ్ అవ్వదు లోపల ఏముంది అనేది. బట్ వీలైతే ఇలా ఇవ్వడం చాలా దారుణంగా ఉంది ఫ్లిప్కార్ట్ వాళ్ళు. సరే, ఫస్ట్ మనం అయితే ఈ లేయర్ని బ్రేక్ చేద్దాం. ఓకే, ఫైనల్గా ఇన్వాయిస్ కాపీ అయితే తీస్తాం, పక్క పెట్టేద్దాం. సో చూసుకోవచ్చు మనకి ఐటమ్ వచ్చేసరికి ఇదే. సో మనకి దీంట్లో కూల్ ఎయిర్ ఉంటుంది, ఇది ఫోల్డబుల్, మనకి ఇది హీట్ కూడా బ్లోవర్ ఇది. సో 1600 వాట్స్ పవర్ అయితే తీసుకుంటుంది ఈ ఐటమ్, ఈ యొక్క హెయిర్ డ్రైయర్ అనేది. సో మనకి ఇక్కడే అనుకుంటా, దీన్ని కొద్దిగా రిమూవ్ చేస్తే ఇక్కడ మనకి ఓపెన్ ఉంది. సో అక్కడ కూడా ఒక టేప్ లాగా ఉంది. సో దాన్ని బ్రేక్ చేద్దాం. సో ఫ్రెండ్స్, మరొకసారి చెప్తున్నాను, మీకు కానీ ఐటమ్ కానీ ఇలా బయటికి ఎక్స్పోజ్ అయిపోయిందంటే మాత్రం తీసుకోవద్దు, రిటర్న్ ఇచ్చేయండి, మొహమాటం లేదు. ఎందుకంటే మనకి ఐటమ్ ఏమైనా ఇష్యూ ఉందంటే లోపల ఫ్లిప్కార్ట్ ఏ ఆన్లైన్ షాపింగ్ అయినా సరే ముందు ఐటమ్ మనకి ఏమన్నా మిస్యూజ్ అయిందంటే వాళ్ళు మనకి రూల్స్ అని చెప్పి వెరిఫికేషన్ అని చెప్పి చాలా పెద్ద ఇష్యూస్ ఉంటాయి. సో అందుకని మీరు కూడా మొహమాటం లేకుండా ఏమైనా ఐటమ్ కానీ ఇష్యూ ఉంటే ఇచ్చేయండి. సో ఇది మొత్తానికి కుదరట్లేదు తీయడం. సో ఇది కట్ చేసేద్దాం ఇదంతా. ఇంకా సో ఫ్రెండ్స్, మొత్తానికి ఏదో విధంగా సరిగ్గా అన్బాక్సింగ్ చేయకపోయినా సరే లోపల ప్రోడక్ట్కి డ్యామేజ్ అవ్వకుండా మనమైతే ఓపెన్ చేస్తాం టాప్ లేయర్ని. సో ఇంకా లోపల మనకి ఒక చిన్న బుక్లెట్ లాంటిది ప్రొవైడ్ చేశారు. సో తెలిసిందే, మనకి బుక్లెట్స్ అనేవి చాలామంది పట్టించుకోరు. కాకపోతే నాకు సజెషన్ ఏంటంటే ఒకసారి జస్ట్ ఒక లుక్ అయితే వేయండి బుక్లెట్స్ మీద. సో ద బెస్ట్గా మనం దీని అయితే యూజ్ చేయొచ్చు. సో చూసుకోవచ్చు మనకి ఈ ఐటమ్ వచ్చేసరికి ఆంబ్రాన్స్ బ్రాండ్ ఇది. సో అవుట్లుక్ అయితే చాలా బాగుంది, ఫీల్ అనేది చూడంగానే అట్రాక్టివ్గానే ఉంది. సో బ్రాండ్ వచ్చేసరికి ఇది మనకి ఆంబ్రాన్స్ బ్రాండ్ ఇది. సో బాగానే ఉంటుంది బ్రాండ్ ఇది. సో వస్తువు అయితే ఈ విధంగా ఉంది, పెద్ద హెవీగా ఏం లేదు, పర్వాలేదు, వాడచ్చు. అండ్ మనకి బ్యాక్ సైడ్ చూసుకోండి, ఈ యొక్క డ్రిల్ చూసారు, ఇది హనీ కాంబ్ డిజైన్ ఇది. సో చాలా బాగుంటుంది ఇది. ఈ కలర్ వచ్చేసరికి మాత్రం పింక్ కలర్ కావాలని చెప్పి తీసుకున్నాను నేను. సో ఇక్కడ చూసారు కదా, ఈ యొక్క ఏరియా వచ్చేసరికి మనకి హీట్ అడ్జస్ట్మెంట్స్ ఇవి. సో నెంబర్ 1, నెంబర్ 2 సెట్ చేసుకోవచ్చు హీట్ లిమిట్ని. సో అదేవిధంగా మనకి ఇక్కడ ఈ బటన్ వచ్చేసరికి మనకి ఇది కూల్ బటన్. ఇది మనం క్లిక్ చేస్తే చల్లటి గాలి బయటకు వస్తుందంట, కూల్ బటన్ ఇది. అట్ ద సేమ్ టైం ఫ్రెండ్స్, ఇది మనకి 2 స్టెప్స్గా ఫోల్డబుల్ అయింది, నెంబర్ 1, నెంబర్ 2. సో ఈ విధంగా ఇది ఫోల్డ్ అయింది. సో ఇదంతా మీరు జస్ట్ మీ యొక్క హ్యాండ్ బ్యాగ్లో పెట్టుకొని వెళ్ళిపోవచ్చు ఫర్దర్గా మీరు ఎక్కడికి వెళ్ళాలనుకుంటే.
సో చాలా బాగుంది ఈ ఫంక్షనింగ్ అంతా. ఫోల్డ్ కూడా నాకు ఎక్కడ ఇబ్బంది కలగట్లేదు. సో ఫోల్డింగ్కి బటన్ చూసుకోండి, ఫోల్డ్ అయ్యేటప్పుడు వాళ్ళ యొక్క డిజైన్ అయితే చాలా బాగుంది. బటన్ జస్ట్ లోపలికి వెళ్ళిపోయింది. సో బటన్ కూడా ఎటువంటి ప్రెస్ అవ్వడం లాంటివి ఏమీ లేదు. సో ఓవరాల్గా ఈ యొక్క స్విచ్ సౌండ్ ఏనండి 1 2 0, ఇదేమో కోల్. అట్ ద సేమ్ టైం ఇక్కడ ఈ నజిల్ ఉంది కదా, ఈ నజిల్ అనేది మనకి డిటాచబుల్. డియర్ ఫ్రెండ్స్, ఇక్కడ చూసుకోండి బాటంలో మనకు కొన్ని వాల్యూస్ అయితే వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. సో ఇది ఎంత పవర్ తీసుకుంటుంది, ఎంత పవర్ కన్జ్యూమ్ అయ్యింది అనేది 1200 నుంచి 1600 వాట్స్ వరకు ఇదైతే పవర్ అయితే కన్జ్యూమ్ అయ్యిద్ది. సో మనకి లోపల చూసుకోవచ్చు, లోపల చూస్తానికి మనకి డిజైన్ అయితే ఈ విధంగా ఉంటుంది. సో ఓవరాల్గా లుక్ అయితే బాగుంది. సో దీన్ని ఒకసారి మనం ఆన్ చేసి చూద్దాం. ఫైనల్గా ఈ కార్డ్ ఉంది కదా, ఈ లెంత్ కూడా చాలా ఎక్కువ ఇది. సో ఇక్కడ మనకి ఇది టైట్ చేశారు. సో ఇది కూడా అయితే చాలా ఎక్కువగా ప్రొవైడ్ చేశారు. సో మీరు సోఫాలో కూర్చొని డైరెక్ట్గా మీ యొక్క పవర్ సాకెట్కి కనెక్ట్ చేసి, చాలా లాంగ్ ఉంది లెంత్ ఇది. క్వాలిటీ కూడా ఎక్స్ట్రీమ్గా ఉన్నట్టు తెలుస్తుంది. సో క్వాలిటీ కూడా డెఫినెట్లీ బాగుంది ఇక్కడ ఇది. అండ్ ఫైనల్గా ఇంకొకసారి మనం దీన్ని స్విచ్ ఆన్ చేసి చూద్దాం. డియర్ ఫ్రెండ్స్, నేనైతే ఫైనల్గా దీనికైతే పవర్ ప్లగ్ అయితే కనెక్ట్ చేశాను. సో స్విచ్ ఆన్లో ఉంచాను, బట్ మనకైతే ఈ యొక్క డ్రైయర్ మీద ఎటువంటి ఎల్ఈడి లైట్ నోటిఫికేషన్ అయితే ఏం లేదు. సో అది గుర్తుపెట్టుకోండి. సో ఫస్ట్ ఆన్ చేద్దాం. సో ఆన్ చేస్తే మనకి గాలి అయితే వేడిగానే వస్తుంది. సో ఇక్కడ మనకి బటన్ ఉంది కదా, ఈ బటన్ వచ్చేసరికి మనకి గాలి చల్లగా రావాలంటే యూజ్ అయ్యింది. సో దాన్ని క్లిక్ చేస్తున్నాను. సో క్లిక్ చేసినప్పుడు మనకి ఆ వేడి గాలి లైట్గా చల్లగా అయితే వస్తుంది. బట్ గుర్తుపెట్టుకోండి, బట్ గమనించండి, మనకైతే ప్యూర్గా చల్లగాలి ఏమి రావట్లేదు. ఇది బ్లోర్ మనకి స్టెప్ 1లో పెట్టుకున్నప్పుడు హాట్ హెయిర్ వస్తుంది కదా, సో మనకి ఆ గాలి వేడి తగులుతూ ఉంటే మనకు ఒకసారి అనీజీగా ఉంటుంది. సో అటువంటి టైంలో ఇది మనం క్లిక్ చేసి పట్టుకుంటే లైట్గా మనకి ఆ వేడి యొక్క డెన్సిటీ తగ్గిద్దని చెప్పుకోవచ్చు. బట్ కంప్లీట్గా చల్లగాలి అయితే రావట్లేదు. సో స్టెప్ 2 యూజ్ చేశాను. స్టెప్ 2 యూజ్ చేసినప్పుడు మనకి మోటార్ హెవీగా సౌండ్ వస్తుంది. అట్ ద సేమ్ టైం మనకి హీట్ కూడా ఎక్కువగానే ఉంది. సో మీరు స్టెప్ 2 యూజ్ చేసినప్పుడు డైరెక్ట్గా మీ హెయిర్ యూజ్ చేయొద్దు. సో ఎందుకంటే ఆ బ్లోవర్ కొద్దిగా మనకి ఇబ్బంది పట్టిద్ది ఆ హీట్ అనేది. సో స్టెప్ 1 ఈజ్ మోర్ దాన్ ఎనఫ్. సో మరొకసారి ఇది స్టెప్ 1. సో ఇప్పుడు నా చేతికి హాట్ గాలి తగులుతుంది, వేడిగా ఉంది గాలి. సో ఇప్పుడు నేను ఈ బటన్ క్లిక్ చేసి పట్టుకున్నాను, కూలింగ్ బటన్. సో గాలి అనేది ఒక మాదిరిగా వస్తుంది, చల్లగా అయితే లేదు, పర్వాలేదు, ఫంక్షనింగ్ బాగానే ఉంది. సో దట్స్ ఇట్ గైస్. ఫ్రెండ్స్, చూసారు కదా ఈ యొక్క అన్బాక్సింగ్ వీడియో, ఈ ఆంబ్రెన్స్ యొక్క హెయిర్ డ్రైయర్. గుర్తుపెట్టుకోండి, మనకైతే ఎటువంటి ఎల్ఈడి నోటిఫికేషన్ అయితే ఇక్కడ ప్రొవైడ్ చేయలేదు వీళ్ళు. బాయ్స్కి అయితే డెఫినెట్లీ స్టెప్ 1 సరిపోయిద్ది. అదే కానీ ఉమెన్స్కి అయితే వాళ్ళకి లాంగ్ హెయిర్ ఉంటుంది కదా గర్ల్స్కి, సో వాళ్ళకైతే స్టెప్ 2కి అయితే వెళ్తారు. బట్ చిల్డ్రన్కి మాత్రం స్టెప్ 1 సరిపోయింది. సో అంతా బాగానే ఉంది. బట్ ఇది నాకు లాంగ్ యూసేజ్లో మరి ఎలా పనిచేస్తుందో నాకైతే తెలీదు. బట్ ఏదైనా సరే ఈ వీడియో ఇంతవరకే. మీకు ఏం డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో అడగండి, డెఫినెట్లీ ఆన్సర్ చేస్తాను. మీరు కానీ మన ఛానల్ని ఫస్ట్ టైం చూసి సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్ ఫర్ లవ్, సపోర్ట్ అండ్ కమిట్మెంట్. ధన్యవాద్.